హైదరాబాద్ ఇందిరా పార్క్ వద్ద కాక్రోచ్ జనతా పార్టీ నిరసనకు దిగింది. యువత సమస్యలు, నిరుద్యోగం, ప్రజాస్వామ్య హక్కుల పరిరక్షణ వంటి అంశాలపై కాక్రోచ్ జనతా పార్టీ ఆధ్వర్యంలో నిరసన కార్యక్రమం నిర్వహించారు. ఈ ధర్నాలో నిరుద్యోగ సమస్యను వెంటనే పరిష్కరించాలని, ఖాళీ ఉద్యోగాలను తక్షణమే భర్తీ చేయాలని నిరసనకారులు డిమాండ్ చేశారు. యువతకు మరిన్ని ఉపాధి అవకాశాలు కల్పించాలని, పెరుగుతున్న జీవన వ్యయాలు మరియు నిత్యావసర వస్తువుల ధరలను నియంత్రించాలని ప్రభుత్వాన్ని కోరారు. అలాగే ప్రజాస్వామ్య హక్కులను కాపాడాలని, శాంతియుత నిరసన హక్కును గౌరవించాలని, సోషల్ మీడియా స్వేచ్ఛను పరిరక్షించాలని నినాదించారు. ప్రజల గొంతుకను అణచివేయరాదని, యువత సమస్యలపై ప్రభుత్వం వెంటనే స్పందించాలని డిమాండ్ చేశారు. ధర్మేంద్ర ప్రధాన్ రాజీనామా చేయాలి. జై భీమ్, జై భీమ్. ఓకే, జై తెలంగాణ, జై తెలంగాణ. ధర్మేంద్ర ప్రధాన్ ఇస్తీఫా దో, ఇస్తీఫా దో, ఇస్తీఫా దో. ధర్మేంద్ర ప్రధాన్ ఇస్తీఫా దో.